లో ఎంతమంది ఆశతో ఉన్నారు దేవుడు మాతో మాట్లాడబోతున్నాడని? హల్లెలూయా. పుష్పమ్మ, ఆశ లేదా నీకు? ఆమేన్. హల్లెలూయా. ఆశ కలిగిన ప్రాణమును తృప్తిపరచి ఉన్న దేవుడు ఆయన. ఆమేన్. హల్లెలూయా. నీవు ఆశతో కూర్చుంటే ఈ పగటికాల సమయంలో దేవుడు నీతో మాట్లాడడానికి సిద్ధంగా ఉన్న దేవుడు ఆయన. పరిశుద్ధాత్మ దేవుడు మాట్లాడగా ప్రతి ఒక్కరం కూడా శ్రద్ధగా కూర్చుందాం, శ్రద్ధగా దేవుని వాక్యాన్ని పట్టుకుందాం, శ్రద్ధగా ఆలకిద్దాం. ఖచ్చితంగా ఈ పగటికాల సమయంలో దేవుడు మనతో మాట్లాడే మనల్ని బలపరచబోతున్నాడు, మనల్ని దీవించబోతున్నాడు. మనము ఆశీర్వదించబడిన వారముగా మార్చబడబోతున్నాం. నీ స్థితి మార్చబడబోతుంది. ఆమెన్. హల్లెలూయా. హల్లెలూయా. ప్రభుకు మహిమ కలుగును గాక. తడవ చేయకుండా ఎగరి సమయానికి ఇస్తున్న వారు వస్తుండగా చప్పలు కొడుతూ పరిశుద్ధాత్మ దేవుని కనపరుద్దాం. ഹല്ലേലൂയ. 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 നമ്മുടെ കണ്ണുകളെ ദൈവസന്നിധിയിൽ ഒരു പ്രാവശ്യം കൂടി അടച്ച് കർത്താവിന് സ്തോത്രം ചെയ്താട്ടെ. ఒక నిమిషం ప్రభు సన్నిధిలో మనం కళ్ళు మూసుకొని ప్రభువుకు మనం స్తోత్రములు చెల్లిద్దాం. എല്ലാവരും കർത്താവിന് നന്ദി പറഞ്ഞാട്ടെ. ప్రతి ఒక్కరం ప్రభువుకు కృతజ్ఞతాస్తుతులు చెల్లిద్దామా? దేవానికి స్తోత్రం, స్తోత్రం, వందనాలు యేసయ్యా. స్తోత్రం, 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 స్తోత్రం. దేవానికి స్తుతి, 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 స్తుతి. వందనాలయ్యా, వందనాలు ప్రభు. Sin for sins that I had done, He groaned upon the tree.
నీ యొక్క మంచి అవకాశమును బట్టి దేవునికి నేను స్తోత్రం చెల్లిస్తూ ఉన్నాను. നമ്മളെല്ലാം ആയിരുന്ന ഇടങ്ങളിൽ ദൈവത്തിൻ്റെ അത്ഭുത കരങ്ങളിൽ ദൈവം നമ്മളെ വഹിച്ചതിന് സ്തോത്രം ചെയ്യുന്നു. మనమంతరము ఉన్న చోటు ప్రభు తన యొక్క కృపా హస్తముతో మనల్ని దాచి ఉంచిన విధానమును బట్టి దేవునికి స్తోత్రం చెల్లిస్తూ ఉన్నాను. കർത്താവിൻ്റെ വലിയ കരുണ നമ്മുടെ മേൽ വെളിപ്പെടുന്നുണ്ടല്ലോ. దేవుడు తన యొక్క మహా కరుణ ఆయన మన పట్ల చూపిస్తూ ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇവിടെ ഓരോ പ്രാവശ്യം വരുമ്പോഴും കാണുന്ന പുതിയ പുതിയ കാര്യങ്ങൾക്കായി സ്തോത്രം. ఒక్కొక్కసారి వస్తూ ఉన్నప్పుడు చూస్తున్న నూతనమైన మార్పులకై దేవునికి స్తోత్రం. എല്ലാവർക്കും കസേരകളൊക്കെ കിട്ടി, అందరికి మంచిగా కుర్చీలు దేవుడు ఇచ్చారు, ഇരിക്കാനൊക്കെ നല്ല സുഖമാണ്. ఇప్పుడు మంచిగా హాయిగా కూర్చోవచ్చు. അതുകൊണ്ട് ആരാധന മടുത്തു പോകരുത്.
2 ദിവസം ഞങ്ങൾ ഒരുമിച്ചിരുന്നു. ఆయన కోసం ప్రార్థించడానికి 2 రోజులు నేను ఆయనతోనే ఉండాను. സ്തോത്രം. హల్లెలూయా. രണ്ടാമത്തെ ദിവസം പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുമ്പോൾ ചോദിച്ചു, ఇది ఏమిటి అని అడిగాను. അപ്പോൾ അദ്ദേഹം എന്നോട് ചോദിച്ചു, എങ്ങനെയാണ് ദൈവം സംസാരിച്ചത്? వెంటనే ఆయన అడిగారు, ప్రభు మీతో ఎలాగూ మాట్లాడారు అని అడిగిండు. എന്നോട് ദൈവം സംസാരിച്ചത് ഞാൻ അദ്ദേഹത്തോട് പങ്കുവച്ചു. దేవుడు నాతో ఎలా మాట్లాడారో నేను ఆయనతో పంచుకున్నాను. അദ്ദേഹം എന്നോട് കാര്യം പറഞ്ഞു. వెంటనే ఆయన నాతో ఒక మాట చెప్పారు, അത് ശരിയാണ്, మీరు ఇప్పుడు చెప్పిన మాట నిజమే, അങ്ങനെ ഒരു കാര്യം വന്നിട്ടുണ്ട്, ఇటువంటి ఒక విషయం నా ఎదుట వచ్చి ఉన్నది. അപ്പോൾ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് എന്നോട് പറഞ്ഞു, వెంటనే పరిశుద్ధాత్మ దేవుడు నాతో చెప్పారు, 29ാം തീയതിക്കകത്ത് അതിന്റെ മേൽ ഒരു അത്ഭുതം വെളിപ്പെടും. 29వ తారీఖు లోప ఆ ఒక విషయంలో దేవుడు ఒక కార్యం చేయబోతున్నాడు. ഞാൻ അവിടുന്ന് പോരുന്നു. నేను అక్కడి నుంచి వెళ్ళిపోయాను. 27ാം തീയതി ആയപ്പോൾ ആ കമ്പനിയിൽ നിന്ന് ഒരു ഫോൺ കോൾ വന്നു. 27వ తారీఖే ఒక స్నేహితునికి ఒక కంపెనీలో నుంచి ఒక ఫోన్ కాల్ వచ్చింది. ആ ഫോൺ കോൾ വന്നു. 28ാം തീയതി ഇന്റർവ്യൂ. 27వ తారీఖు ఫోన్ కాల్, 28వ తారీఖు ఇంటర్వ్యూ. ദൈവം പറഞ്ഞത് കണ്ടോ? దేవుడు ఎంత క్లియర్ గా చెప్పారో చూడండి. 29ാം തീയതിക്ക് മുൻപ്, 29వ తారీఖు ముందు. പക്ഷേ 28ാം തീയതിയിലത്തെ ഇന്റർവ്യൂ ഫസ്റ്റ് റൗണ്ട് ആയിരുന്നു. 28వ తారీఖు జరిగే ఇంటర్వ్యూ ఫస్ట్ రౌండ్ మాత్రమే. എന്നെ വിളിച്ചേച്ച് പറഞ്ഞു, അച്ഛാ ഇന്റർവ്യൂ പാസ്സായി. నన్ను పిలిచి అన్నారు, అన్నయ్య ఇంటర్వ్యూ పాస్ అయ్యాను. പക്ഷെ എനിക്ക് തന്നെ വിശ്വസിക്കാൻ പറ്റുന്നില്ല. కానీ నేను నమ్మలేకపోతున్నాను. അവരെന്നെ കളിപ്പിക്കുവാണോ? ఒకవేళ వాళ్ళు నన్ను ఏమైనా ఆట పట్టిస్తున్నారేమో, ഇത് സത്യമാണോ, ఇది నిజంగా జరుగుతున్నదా, എനിക്ക് വിശ്വസിക്കാൻ വയ്യച്ച. నేను నమ్మలేకపోతున్నాను అన్నయ్య అని చెప్పారు. അത് കഴിഞ്ഞിട്ട് പിന്നുള്ള ഒരു ദിവസവും ഇവൻ എനിക്ക് സ്വസ്ഥത തരത്തില്ല. ఆ తర్వాత ఏ రోజు కూడా వీడు నాకు నెమ్మది ఇవ్వలేదు. രാവിലെ വിളിക്കും, നമുക്ക് ഒരുമിച്ച് പ്രാർത്ഥിക്കാം. మార్నింగ్ ఫోన్ చేస్తాడు, మనం కలిసి ప్రార్థన చేద్దామంటాడు. ഉച്ചയ്ക്ക് വിളിക്കും, നമുക്ക് പ്രാർത്ഥിക്കാം. మధ్యాహ్నం ఫోన్ చేసి ప్రార్థన చేద్దామంటాడు. വൈകിട്ട് വിളിക്കും, നമുക്ക് പ്രാർത്ഥിക്കാം. సాయంత్రం ఫోన్ చేసి ప్రార్థన చేస్తామంటాడు. എന്തോ സംഭവിച്ചെന്നറിയാമോ? తర్వాత ఏం జరిగిందో తెలుసా? അതിനിടയിൽ മുഴുവൻ സമയം കിട്ടുമ്പോൾ എനിക്ക് സ്വസ്ഥത തരാതെ ഞങ്ങൾ ഒരുമിച്ച് പ്രാർത്ഥിച്ചു. ఎప్పుడైతే ఆయనకి సమయం దొరికిందో అప్పుడంతా కూడా నేను వదిలిపెట్టకుండా మేము కలిసి ప్రార్థన చేస్తూనే ఉన్నాం. ഇന്ന് ഇന്ത്യയിൽ 35 വയസ്സുള്ള ഒരു ചെറുപ്പക്കാരന് കിട്ടാൻ പറ്റുന്നതിൽ ഏറ്റവും ബെസ്റ്റ് ഒരു പോസ്റ്റിൽ ദൈവം അവനെ കൊണ്ടിരുത്തി. 35 సంవత్సరాల ఒక పిల్లగాడు ఈ రోజు ఇండియాలో భారతదేశంలో ఉండి చెయ్యదగిన పనుల్లో ఆయన వయసు కంటే మించిన ఒక గొప్ప పోస్టులో దేవుడు ఆయన్ని ఉంచారు. അപ്പം ഞാൻ നിങ്ങളോട് പറയുന്നത്, అది నేను మీకు చెప్పగోరియ మాట, നിങ്ങളോട് ദൈവം സംസാരിക്കുന്നതിനകത്ത് മാത്രം തീരത്തില്ല കാര്യം. దేవుడు మీతో మాట్లాడారు అంతటితో ఆగిపోదు. ആ സംസാരിക്കുന്നതിനെ നിങ്ങൾ എങ്ങനെ സ്വീകരിക്കുന്നു, എങ്ങനെ അതിൻ്റെ പുറകെ നിങ്ങൾ നടക്കുന്നു എന്നുള്ളതാണ് ഇതിൻ്റെ റിസൾട്ട്. దేవుడు మీతో మాట్లాడిన ఒక మాటను మీరు ఎలా పొందుకున్నారు, ఆ ఒక మాట నెరవేరడం కోసం మీరు ఎలాగూ దేవుని అనుసరిస్తున్నాడు అనేదే గొప్ప కార్యం. ഞാൻ വളരെ ശാന്തമായിട്ടേ ഇന്ന് ശുശ്രൂഷിക്കത്തുള്ളൂ. ఈ రోజు చాలా ప్రశాంతంగానే మీ మధ్యలో పరిచర్య చేస్తాను എന്നാണ് എൻ്റെ ആഗ്രഹം. అలానే ఆశపడుతున్నాను. നിങ്ങൾക്ക് വചനം സ്വീകരിക്കുന്നതനുസരിച്ച് നിങ്ങളുടെ മേൽ വിടുതൽ നടക്കും. మీరు వాక్యమును ఎలాగైతే పట్టుకుంటారో దాన్ని బట్టి మీ జీవితంలో దేవుడు విడుదల కార్యములు చేస్తారు. ഞാൻ ഈ ദിവസങ്ങളിൽ ആഗ്രഹിക്കുന്ന ഒരു കാര്യം, నేను ఈ రోజుల్లో కోరుతున్న ఒక కోరిక, അടിച്ച് അപ്പം തീറ്റിക്കരുതെന്നാണ്. బలవంతం చేసి ఎవరికి కూడా భోజనం పెట్టొద్దు, ഒമിറ്റ് ചെയ്യത്തേ ഉള്ളൂ. అలా మనం బలవంతం చేసి కుక్కి మనం తినిపిస్తే వాళ్ళు వాంతింగ్ చేసుకుంటారు. ദൈവ സാന്നിധ്യത്തിന്റെ മുൻപിൽ വരുമ്പോൾ, దేవుని యొక్క సాన్నిధ్యం ఎదుటికి మనం వచ్చినప్పుడు ഈ സാന്നിധ്യത്തെ അതുപോലെ അംഗീകരിക്കാനും దేవుని యొక్క సన్నిధిని ఆ స్థాయిలో పొందడానికి, അതിനെ സ്വീകരിക്കാനും നമ്മൾ പഠിക്കണം. ఆ సన్నిధిని మనం స్వీకరించడానికి కూడా నేర్చుకొని ఉండాలి. അത് പഠിച്ചാൽ നിങ്ങളുടെ അനുഗ്രഹത്തിന് വേറെ എങ്ങും പോകേണ്ട വരത്തില്ല. దేవుని సన్నిధిని పొందడం మీరు నేర్చుకుంటే దీవెనలు పొందడానికి మీరు ఎట్టు తిరగాల్సిన అవసరం లేదు. ഈ 4-ാം സങ്കീർത്തനത്തിലെ ഇതുമായി ബന്ധപ്പെട്ട് ഒത്തിരി കാര്യം പറയണമെന്നുണ്ട്, സമയമില്ലാത്തതുകൊണ്ട് ഞാൻ നിർത്തുകയാണ്. వీటికి సంబంధించి కొన్ని మాటలు కూడా చెప్పాలని అనుకున్నాను కానీ సమయం లేదు కాబట్టి
కాబట్టి ముందుకు వెళ్తున్నాను. ഞാൻ വചനത്തിലേക്ക് വരികയാണ്. వాక్య భాగంలోనికి వద్దాం. ഈ 4-ാം സങ്കീർത്തനത്തിലെ 1-ാം വാക്യത്തിലെ ഒരു വാക്കാണ് എന്നെ പരിശുദ്ധാത്മാവ് സ്പർശിച്ചത്. 4వ కీర్తన మొదటి వచనంలో నుంచి ఒక్క మాట ప్రభు నన్ను తాకారు. ആ 4-ാം സങ്കീർത്തനം 1-ാം വാക്യം ഒന്ന് వాయిచే. 4వ కీర్తన మొదటి వచనం ఒకసారి చదువుదామా? എല്ലാവരും వాయిచే. అందరం కలిసి చదువుదాం. నా నీతికి ఆగారమగు దేవా, నేను మొరపెట్టునప్పుడు నాకు ఉత్తరమిమ్ము, ఇరుకులో నాకు విశాలత కలుగ చేసిన వాడవు నీవే. ഇനി സണ്ണി ഒന്ന് ഉറക്കെ വായിച്ചേ. ఇప్పుడు సన్ని గట్టిగా చదువుతాడు ఈ మాటను. ആമേൻ. ఆమేన్. സഹോദരിമാരുടെ ഭാഗത്തുനിന്ന് ഒരാളൊന്ന് വായിച്ചേ. సహోదరుల తరపున నుంచి ఎవరైనా ఒకరు గట్టిగా చదవండి. ആ മതി. ഈ വാക്യം വായിച്ചതിൽ നിങ്ങളുടെ ഹൃദയത്തിൽ തൊട്ട ഒരു വാക്ക് ഒന്ന് പറഞ്ഞേ. ఈ యొక్క వాక్యం చదివిన తర్వాత మీ హృదయమును తాకిన ఒక మాట మీరు చెప్పండి. ఏ మాట మీలో బాగా మీకు తగిలింది? ആമേൻ. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. പാസ്റ്ററുടെ വാക്യം പാസ്റ്റർ പറഞ്ഞു, നിങ്ങളുടെ വാക്ക് പറഞ്ഞേ. పాస్టర్ గారేమో ఆయన వాక్యం చెప్పారు, మీ వాక్యం మీరు చెప్పండి. దేవుడు మిమ్మల్ని, మీకు ఏ వాక్యం అయితే మీకు తగిలిందో వాక్యం చెప్పండి. വാക്ക്, ഒരൊറ്റ വാക്ക് പറഞ്ഞാൽ മതി. ఒకే ఒక వర్డ్ చెప్తే చాలు. విశాలద, విశాలద. ഏതാ? ഗ്ലോറി. ഇതാണ് വെളിപ്പാട്. ఆమేన్. వాక్య ప్రత్యక్షత అంటే ఇదే. ഇനി എന്റെ ഹൃദയത്തെ തൊട്ട വാക്യം പറയട്ടെ. ఇప్పుడు నా హృదయమును తాకిన మాట నేను చెప్పనా? വിശാലത. విశాలద. హల్లెలూయా, స్తోత్రం. ఆమేన్. ഇന്നത്തെ മെസ്സേജ് അതാ. ఈ రోజు వాక్యము అదే. എന്റെ നീതിയായ ദൈവമേ, నా నీతికి ఆధారమగు దేవా, ഞാൻ విളിക്കും. నేను మొరపెడతాను. ഞാൻ വിളിക്കും. నేను మొరపెడతా. എല്ലാവരും ഉണ്ടോ? అందరి మాట విన్నారా? എന്റെ നീതിയായ ദൈവമേ, నాకు నా నీతికి ఆధారమైన దేవా, ഞാൻ അങ്ങേ വിളിക്കും. నేను మీకు మొరపెట్టబోతున్నా, నేను మీకు మొరపెడతాను. ഞാൻ വിളിക്കുമ്പോ నేను మొరపెట్టినప్పుడు ഒരു കാര്യം, ఒక విషయము, നീ എനിക്ക് ഉത്തരം അരുളണം. నీవు నాకు ఉత్తరం ఇవ్వాలి. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. എന്റെ കർത്താവേ, నా ప్రభువా, ഞാൻ വിളിക്കും കേട്ടോ. నేను నిన్ను పిలవబోతున్నాను. సాధన ప్రకలాధన. హల్లెలూయా. ఆమేన్. Praise the Lord. ఆమేన్. Oh Rabba Shekala Matara Baragas. Hallelujah. హల్లెలూయా. എന്റെ നീതിയായ ദൈവമേ, నా నీతికి ఆధారమగు దేవా, ഞാൻ വിളിക്കും കേട്ടോ. నేను నీకు మొరపెడతాను. ഞാൻ വിളിക്കുമോ నేను నీకు మొరపెట్టినప్పుడు നീ എനിക്ക് ഉത്തരം പറ. నువ్వు నాకు ఉత్తరం ఇవ్వాలి. ആരെങ്കിലും പറയുന്നുണ്ടോ? ఇంకెవరైనా చెప్తున్నారా ఈ మాట? എനിക്ക് ഇവിടെ വിളിക്കാൻ വേറെ ആരുമില്ല. నాకు పిలవడానికి ఇంకా ఎవ్వరు లేరు తండ్రి. എനിക്ക് വിളിക്കാൻ ആരെങ്കിലും ഉണ്ടെങ്കിൽ നീ മാത്രമേ ഉള്ളൂ. నేను పిలువ తగిన వారు ఎవరైనా ఉన్నట్లయితే అది నువ్వు మాత్రమే. సాధనారి కలేరవం సాదరం శబలవం ధనారకని. എനിക്ക് ധൈര്യത്തോടെ വന്ന് വിളിക്കാൻ, నేను ధైర్యముగా వచ్చి పిలవగలిగిన, എനിക്ക് ഓടി വന്ന് വിളിക്കാൻ, నేను పరిగెత్తుకొని వచ్చి పిలవగలిగిన ഒരിടം മാത്രമേ ഉള്ളൂ. ఒకే ఒక చోటే నాకుంది. ഞാൻ അങ്ങയോട് പറയുകയാണ്, నేను మీకు చెప్తున్నాను, പ്ലീസ് റെസ്പോണ്ട്. దయచేసి నువ్వు నాకు ఉత్తరం ఇమ్ము. എനിക്ക് ఉత్తരം అరుളണം. నాకు ఉత్తరం ఇమ్ము. ഹല്ലേലൂയ. హల్లెలൂయా. ഞാൻ അവിടുന്ന് പെട്ടെന്ന് മുമ്പോട്ട് പോകുക. ఇక్కడ నుంచి వెంటనే మనం ముందుకు వెళ్తూ അടുത്ത ఉన్నాం. വാക്യം ശ്രദ്ധിച്ചേ. తర్వాత వాక్యం చూడండి. ഞാൻ ഞെരുക്കത്തിലിരുന്നപ്പോൾ ఇరుకులో നീ എനിക്ക് నాకు నీవు വിശാലത വരുത്തി. విశాలత కలుగ చేశావు. ఆమేన్, ആമേൻ. ఆమేన్, ఆమేన్. അടുത്തിരിക്കുന്നവർക്ക് കൈ കൊടുത്തിട്ടൊന്ന് പറ, ദൈവം നമുക്ക് വിശാലത വരുത്തും. పక్కన కూర్చున్న వాళ్ళకి చేతులిచ్చి చెప్పండి, దేవుడు మనకు విశాలతని ఇవ్వబోతున్నారు. దేవుడు ദാവീദ് പറയുകയാണ്, దావీదు చెప్తున్నారు, ഞാൻ ഞെരുക്കത്തിലിരുന്നതാണ്, నేను ఇరుకులో ఉండేవాడిని, പക്ഷെ ഇന്ന് కానీ ఈ రోజు ഞാൻ ഞെരുക്കത്തിലല്ല. నేను ఇరుకులో ఉండిపోలేదు. ഞാൻ വിളിച്ചപ്പോൾ నేను ഉത്തരമരുളിയ ദൈവം
నేను మొరపెట్టినప్పుడు నాకు ఉత్తరం ఇచ్చిన నా దేవుడు എനിക്ക് വിശാലത ఆయన വരുത്തിയിരിക്കുന്നു. నాకు విశాలత కలుగ చేశాడు. ഞാൻ ഇന്ന് പകൽ ഒരു പ്രവചന ശബ്ദമായി ദൈവത്തിന്റെ മക്കളോട് പറയുകയാണ്, എന്റെ ദൈവം നമുക്ക് വിശാലത വരുത്തുന്ന ఈ ദൈവമാണ്. పగటి వేళలో ఒక ప్రవచన వాకుగా నేను ఈ మాటను మీకు చెప్తూ ఉన్నాను. ప్రభు మనకు విశాలత కలుగ చేయబోతున్నాడు. ദൈവം വിശാലത വരുത്താൻ പോവുകയാണ്. దేవుడు విశాలతని ఇవ్వబోతున్నారు. ഞാൻ ഒരു കാര്യം ചോദിക്കട്ടെ ദൈവമക്കളെ, నేను ఒక మాట మిమ్మల్ని అడుగు కోరుచున్నాను బిడ్డలారా. ഇതുപോലെ ഓടിച്ചെന്ന് വിളിച്ചിട്ടില്ലേ? ఇలా ఎన్నో సార్లు మీరు కూడా ఆయన సన్నిధిలో పరిగెత్తుకొని పోయి ఆయన పిలిచావు కదా. ദൈവം നമുക്ക് ഉത്തരം ఆయన അരുളിയിട്ടില്ലേ? మనకు ఉత్తరం ఇచ్చి ఉన్నారు కదా. ഒരു കാര്യം സത്യമല്ലേ? ఒక మాట నిజమే. നമ്മുടെ പണ്ടത്തെ അവസ്ഥയിലല്ലല്ലോ നമ്മൾ ഇന്ന് പകൽ ഇവിടെ നിൽക്കുന്നത്. మన పాత రోజులలో కాదు కదా, ఆ స్థితిలో కాదు కదా మనం నేడు ఉండేది. നമ്മുടെ പല മേഖലകളും വിശാലമായില്ലേ? ఎన్నో చోటు ఆయన మనకు విశాలత కలుగ చేయలేదా? ആ വിശാലത നമ്മളെ കണ്ടുകൊണ്ടിരിക്കുകയല്ലേ? ఆయన విశాలత ఎలా చేస్తాడో మనం చూస్తూ ఉంటున్నాం కదా. അതുകൊണ്ട് ഞാൻ ഇന്ന് പകൽ പറയാം, కాబట్టి పగటి వేళ నేను చెప్పగలను, ഇനിയും എന്തെങ്കിലും കാണാനുണ്ടെങ്കിൽ ఇంకా నువ్వు ఏమైనా చూడాలని ఉండే അവിശ്വസിക്കേണ്ട കാര്യമില്ല. అవిశ్వాసం ఉంచాల్సిన అవసరం లేదు. ദാവീദ് പറയുകയാണ്, దావీదు చెప్తున్నాడు, എന്റെ ദൈവം എനിക്ക് വിശാലത വരുത്തുന്ന ദൈവമാണ്. నా దేవుడు నాకు విశాలతను కలుగ చేసేవాడే. ഞാൻ ഒരു കാര്യം പറഞ്ഞിട്ട് മുമ്പോട്ട് പോകാം. నేను ఒక మాట చెప్పి ముందుకు వెళ్తాను. നീ ചെറുതല്ല പ്രതീക്ഷിക്കേണ്ടത്. నువ్వు చిన్న వాటి కోసం ఆశపడొద్దు. എന്റെ ദൈവത്തിന്റെ പ്രത്യേകത, నా దేవునికున్న ప్రత్యేకత, അവന്റെ ഹൃദയം വിശാലമാണ്. ఆయన విశాల మనస్సు కలిగిన వాడు. അവന്റെ പദ്ധതികൾ വിശാലമാണ്. ఆయన యొక్క ప్రణాళికలు విశాలమైనది. അത് വൈഡായിട്ട് అది കിടക്കുകയാണ്. చాలా విశాలముగా ఆయన ఉంచి ఉన్నాడు. അത് ചെറുതായിട്ട് കിടക്കുകയല്ല, అది చిన్నగా కాదు ఆయన ఉంచి ఉండేది. അത് വൈഡായിട്ട് പരന്നു കിടക്കുകയാണ്. ఎంతో విశాలముగా ఆయన తన హృదయమును ఉంచి ఉన్నాడు. ഒരിക്കൽ അബ്രഹാം ലോത്തിനോട് പറഞ്ഞത് ഇങ്ങനെയാണ്, ఒకరోజు అబ్రహాము లోతుతో ఇలా చెప్పారు, ലോത്തേ, లోతు നീ എന്തിനായി കിടന്ന് ബഹളം വെക്കുന്നത്? నువ్వు ఎందుకు ఇలా తొందరపడుతున్నావు? ദേശം നമ്മുടെ മുമ്പിൽ പരന്നു കിടക്കുന്നു. దేశము మన ఎదుట విశాలముగా ఉన్నది. അർത്ഥം എന്താണെന്നറിയാമോ? దానికి అర్థం ఏమిటో తెలుసా? അബ്രഹാമിന് അറിയാവുന്ന ദൈവം ഇടുക്കത്തിന്റെ ദൈവമല്ല. അബ്രഹാമിന് അറിയാവുന്ന ദൈവം അവൻ വിശാലതയുടെ ദൈവമാണ്. అబ్రహాము తెలుసుకునే దేవుడు ఇరుకునిచ్చే దేవుడు కాదు. అబ్రహాముకు తెలుసు ఆయన దేవుడు విశాలతను కలగజేసేవాడు. ദൈവത്തെ സേവിക്കുന്ന ദൈവമക്കളെ, దేవుని పరిచయం చేస్తున్న దేవుని బిడ్డ, നിങ്ങൾ ചെറുതായി കാണുന്നോ? మీరు చిన్న చిన్న వాటి యందు మీరు మనసు ఉంచినప్పుడు നിങ്ങൾ ചെറുതേ പ്രാപിക്കത്തുള്ളൂ. మీరు చిన్నదే పొందగలుగుతారు. നിങ്ങൾ വലുതായി കാണുന്നുണ്ടോ? కానీ మీరు కొన్ని గొప్ప కార్యములు పొందాలని ఆశపడతావా? എന്തിനെ വലുതായി കാണണം? వేటిని గొప్పగా చూడాలి? നിങ്ങളുടെ പ്രശ്നത്തെയല്ല, మీ సమస్యను కాదు, നിങ്ങളുടെ ദൈവത്തെ വലുതായി మీ കാണണം. దేవుని యొక్క గొప్పదనం నువ్వు చూడగలగాలి. ആ ദൈവത്തെ വലുതായി കാണുമ്പോൾ ఎప్పుడైతే నీ దేవుని నీ ఎదుట నువ్వు గొప్పగా ఉంచుతావో, ദൈവത്തിന്റെ വിശാലത നമ്മുടെ ഹൃദയത്തിനകത്തു വന്ന് നിറയും. దేవుడు తన యొక్క విశాలతను మనకు హృదయముతో నింపేస్తారు. ഹല്ലേലൂയ. ഈ പദം എനിക്ക് ഭയങ്കരമായിട്ട് അങ്ങ് ഇഷ്ടപ്പെട്ടു. ఈ మాట నాకు చాలా బాగా నచ్చింది. ഞാൻ ഞെരുക്കത്തിൽ ഇരുന്നപ്പോൾ నేను ఇరుకులో ఉండగా നീ എനിക്ക് വിശാലത വരുത്തി. నీవే నాకు విశాలత కలుగజేసిన వాడవు. നിങ്ങൾ എടുത്ത് നോക്കിക്കേ, ఒకసారి మీరు చూడండి, ഇത് ആരാ പറയുന്നത്? ఈ మాట ఎవరు చెప్తున్నారు? പറഞ്ഞോ. ఈ కీర్తన ఎవరు రాశారు? ദാവീദിന്റെ സങ്കീർത്തനമായി. దావీదు రచించిన కీర్తన ఇది. ഇത് ദാവീദാ പറയുന്നത്. ఈ మాటలు దావీదు పలుకుతున్నాడు. ദാവീദിന്റെ വിശാലത എവിടം വരെ പോയി? దావీదు ఎంతగా విశాలపరచబడ్డాడు? ഒത്തിരി മണിക്കൂറുകൾ സംസാരിക്കാനുള്ള ഒരു വെളിപ്പാടും ദൈവിക ദൂതുമാണിത്. ఎన్నో గంటలు తరబడి మాట్లాడిన తీరని యొక్క దేవుని యొక్క ప్రత్యక్షతలు ఇవి. ഇത് മകൻ അതിനുള്ള സമയമില്ലെന്ന് എനിക്കറിയാം. ఈ పగటి వేళలో అంత సమయం మన ఎదుట లేదు అని నాకు తెలుసు. പക്ഷെ നിങ്ങൾ അല്പനേരം ഈ വചനമൊന്ന് ശ്രദ്ധിച്ചു కానీ കേൾക്കണം. కొద్దిసేపు మీరు ఈ మాటలు జాగ్రత్తగా ഇത് వినండి. ദാവീദാ പറയുന്നത്. దావీదు ఈ మాట పలుకుతున్నాడు. ദാവീദിനോടൊന്ന് ചോദിച്ചു നോക്കിയേ. ఒక్కసారి దావీదుని అడిగి చూడండి. ദാവീദേ, దావీదు, ഈ വാക്യം അങ്ങ് എഴുതി വെക്കുമ്പോൾ ఈ మాట మీరు రాసి ఉంచినప్పుడు അങ്ങേ ദൈവം എവിടം വരെ വിശാലമാക്കി? మిమ్మల్ని దేవుడు ఎంత వరకు విశాలపరిచాడు? നിങ്ങൾ ഇത് ഒത്തിരി കേട്ടിട്ടുള്ളതാണ്. ఎన్నో సార్లు మీరు ఈ మాట విని ఉండొచ్చు. അതുകൊണ്ട് ഞാൻ അവിടെ നിൽക്കത്തില്ല. అందుకని ఇక్కడ ఆగిపోవడం లేదు. പക്ഷേ ദാവീദ് ഇത് എഴുതിയോണ്ട് ആ മനുഷ്യനെ മാറ്റിയിട്ട് എനിക്ക് മുമ്പോട്ട് പോകാൻ പറ്റാത്തോണ്ട് ആ മനുഷ്യന്റെ കാര്യം ഞാൻ പറയുവോ? ఈ కీర్తన దావీదు రాసి ఉంచాడు కాబట్టి ఆయన్ని ప్రక్కకి పెట్టి నేను ముందుకు వెళ్ళలేను కాబట్టి ఈ మాట
మాటలన్నీ కూడా చెప్తూ ఉన్నాను. ദാവീദേ, దావీదు എത്രയും വിശാലമാക്കി. నువ్వు ఎంతగా విశాలపరచబడ్డావు. ബ്രദറെ, നിങ്ങൾക്ക് കേൾക്കണോ? బ్రదర్ మీరు వింటారా? ഞാൻ ആടിനെ തീറ്റുന്ന ഒരാട്ടിടയനായിരുന്നു. నేను గొర్రెలను కాస్తూ ఉన్న ఒక గొర్రెల కాపరిని. എവിടം വരെ വിശാലമാക്കി? దేవుడు నన్ను ఎంతగా విశాలపరిచాడో తెలుసా? ഇന്ന് ഞാൻ രാജാവാണ്. ఈ రోజు నేను రాజుగా ఉన్నాను. ഹല്ലേലൂയ. హల్లెలూయా. നിങ്ങളുടെ കൂടെ ഉണ്ടോ? మీరు ఈ మాటలు విన్నారా అండి? ദൈവത്തിന്റെ പൈതലേ, దేవుని బిడ్డ, ദൈവത്തിന്റെ വിശാലത దేవుడు విశాలపరిచేది എവിടം വരെ പോകുമെന്ന് ചോദിച്ചാൽ, ఎంత దూరం వెళ్తది అని అడిగితే, a shepherd become a king. ఒక గొర్రెల కాపరి రాజుగా మార్చే విధంగా దేవుడు చేశాడు. ദാവീദിന് പറയാതിരിക്കാൻ പറ്റുമോ ഇത്? కాబట్టి దావీదు ఈ మాటలు పలకకుండా ఉండలేడు. അല്ലെങ്കിൽ ഞാൻ ഇങ്ങനെ പറയാൻ ആഗ്രഹിക്കുകയാണ്, లేకపోతే ఇలా చెప్పాలని నేను కోరుచున్నాను. ദാവീദിനല്ലാതെ വേറെ ആർക്കും ഇത് പറയാൻ പറ്റത്തില്ല. దావీదు తప్ప వేరే ఎవ్వరు కూడా ఈ మాట పలుకలేడు. കാര്യം എന്താന്ന് ചോദിച്ചാൽ, దానికి కారణం ఏమిటి అంటే, ഏറ്റവും താഴെ കിടന്നവനാ ദാവീദ്. అందరికంటే కూడా తక్కువ స్థాయిలో ఉండవలసిన వాడే దావీదు. പക്ഷെ ഇന്ന് కానీ ఆ రోజు ഇതിന് മേളിലോട്ടൊരു ഉയർച്ച ഇല്ലെന്ന് പറയുന്നത് പോലെ వీటికంటే పైగా ఇంకొక హెచ్చింపు లేదు అని చెప్పే విధముగా ദൈവം ദാവീദിനെ കൊണ്ടുപോയി. దేవుడు దావీదుని హెచ్చించారు. യേശുവിന്റെ നാമത്തിൽ యేసయ్య నామములో പ്രിയമുള്ളവരെ, ప్రియమైన వారలారా, ആട്ടിടയനെ രാജാവാക്കിയ గొర్రెల కాపరిని రాజుగా చేసిన ആ വിശാലത നിങ്ങൾ ഓർത്തു ఆ നോക്കിയേ. విశాలతను మీరు ఒక్కసారి జ్ఞాపకం చేసుకోండి. ഇന്ന് പകൽ എന്നെ കേൾക്കുന്ന എത്ര പേര് ഇവിടെ ഉണ്ട്? ఈ పగటి వేళ ఎంత మంది ఈ మాట వింటున్నారు? ഞാനൊരു ചോദ്യം ചോദിക്കാം. నేను ఒక ప్రశ్న అడగగోరుచున్నాను. നിങ്ങളുടെ കാര്യമല്ല, మీ గురించి కాదండి, എന്റെ കാര്യം నా പറയാം. గురించి చెప్తున్నాను. എന്റെ പ്രശ്നം എന്താണെന്നറിയാമോ? నాకున్న సమస్య ఏమిటి అంటే, ഞാൻ ഇത്രേ വരത്തുള്ളേ. నేను ఇంతవరకే ఎదగగలుగుతాను. എനിക്ക് ഇവിടം വരെ വരാൻ నేను പറ്റത്തുള്ളേ. ఇంత దూరమే അയ്യോ, వెళ్ళగలుగుతాను. ഞാൻ ആരാന്നറിയാമോ? అయ్యో నేనెవరో తెలుసా? കേരളത്തിലെ ഒരു കൊച്ചു ഗ്രാമത്തില്, కేరళలో ఒక చిన్న గ్రామంలో, ഒരു കൊച്ചു വീട്ടില്, ఒక చిన్న ఇంటిలో, ഒരു ചുമട്ടുകാരന്റെ മോനായിട്ട് ఒక మామూలుగా కూలి పని చేసేవాని మనిషిగా ഈ ലോകത്തിൽ ജനിച്ചു ఈ വീണവനാണ്. లోకములో పుట్టిన వాడను. ഞാൻ എവിടം വരെ പോകാനാണ്? నేను ఎంత దూరం వెళ్ళగలను? ഞാൻ ഒത്തിരി കാര്യം പറയുന്നില്ല. నేను ఎక్కువ మాటలు చెప్పడం లేదండి. യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ యేసయ్య అధికారం గల నామములో ദൈവത്തോട് ചേർന്ന് നിന്ന് దేవునితో కలిసి నిలబడి വിശാലമായി ചിന്തിക്കാൻ കഴിയാതെ విశాలముగా ఆలోచన చేయలేని విధముగా സാഹചര്യങ്ങളുടെ ചുറ്റുപക്കത്തിൽ കിടന്ന് స్థితిగతుల ఒక కట్లలో కట్టబడి നിങ്ങളെ ഞെരുക്കി കളയുന്ന మిమ్మల్ని ఒక ఇరుకులో పడేసి ఉన్న ആ ഇടുങ്ങിയ ചിന്തയുണ്ടല്ലോ, ఒక ఇరుకు కలిగించే ఒక చిన్న ఆలోచనలు ఉన్నాయి కదా, ആ അടഞ്ഞ ചിന്തയുണ്ടല്ലോ, అలాగే నిన్ను మూసివేసి ఆలోచనలు ఉన్నాయి కదా, യേശുവിന്റെ നാമത്തിൽ അത് മാറിപ്പോകട്ടെ. యేసే నామంలో అవి దూరం అవును గాక. ആത്മാവിലെ രാമേൻ പറയാമോ? ఆత్మలో ఒక ఆమేన్ చెప్దామా? യേശുവിൻ നാമത്തിൽ యేసయ్య నామములో എത്ര പേർക്ക് പറയാൻ കഴിയും? ఎంతమంది చెప్పగలుగుతున్నారు? ഞാൻ സേവിക്കുന്ന ദൈവം വലിയവനായതുകൊണ്ട്, నేను సేవించే దేవుడు గొప్పవాడు కాబట్టి എന്നെ ദൈവം ഇങ്ങനെ ഇട്ടേക്കത്തില്ല. నన్ను దేవుడు ఈ స్థితిలో ఉంచడు. ഒരു കാര്യം പറയാതിരിക്കാൻ പറ്റത്തില്ല ఒక കേട്ടോ. మాట చెప్పక తప్పదండి. ഈ ദൈവസന്നിധിയിൽ വരുന്നതും ദൈവത്തെ ആരാധിക്കുന്നതും സ്തോത്രം ചെയ്യുന്നതും പ്രാർത്ഥനയ്ക്ക് കൂടുന്നതും ഒക്കെ దేవుని సన్నిధికి రావడము, ఆయన ఆరాధించడము, ఆయనకి స్తుతులు చెప్పడం, ఇవన్నీ కూడా നിങ്ങൾക്കൊരു ചടങ്ങും అదొకవేళ మీకు ఒక సాంప్రదాయము, ഒരു നേർച്ചയും లేకపోతే ఒక దేవునికి ఇచ్చే ఒక మొక్కుబడి, ഇതൊക്കെയാണെങ്കിൽ ఇలాగైతే మీరు భావిస్తే ഇത് നിങ്ങൾക്കുള്ളതല്ല. ఈ మాటలు మీకున్నది కాదు. മറിച്ച് అలా కాకుండా ഈ വന്നേക്കുന്ന സ്ഥലത്തിന്റെ ആ വെളിപ്പാടകത്ത് കയറിയ വ്യക്തിയാണെങ്കിൽ, నువ్వు కూర్చున్న చోటు గురించి ఒక దేవుని ప్రత్యక్షత కలిగిన వాడే నువ్వైతే, അങ്ങനെയുള്ളവർക്കായി ഇത്. అలాంటి వాళ్ళ కోసమే ఈ మాట చెప్పి ఉంచాను. യേശുവിന്റെ നാമത്തിൽ యేసయ్య నామములో ഞാനൊരു പൊട്ടത്തരം അല്ല പറയുന്നത്, నేను ఏదో ఒక ఉత్తమ మాటలు కాదు నేను పలికేది, ഞാൻ അനുഭവിച്ചാ പറയുന്നത്. అనుభవంలో నుంచి నేను నీతో ഒരു మాట్లాడుతున్నాను. കാര്യം സത്യമാണ്, ఒక మాట నిజమే. എന്റെ അടുത്ത് രണ്ടുപേര് നിപ്പുണ്ട്. నా పక్కన ఇద్దరు నిలబడి ఉన్నారు. ഒന്ന്, మొదటిది എന്റെ വലതുവശത്ത് എന്നെ സഹായിക്കുന്ന അഭിഷേകവും പരിശുദ്ധാത്മാവും പിതാവും പുത്രനും കൂടെ. నాకు కుడి ప్రక్కన నాకు సహాయం చేసి అభిషేకము, పరిశుద్ధ తండ్రి, కుమార, పరిశుద్ధాత్మ దేవుడు నిలబడి ఉన్నారు. എന്റെ ഇടതുവശത്ത് ഒരാൾ നിപ്പുണ്ട്. నా ఎడమ పక్కన ఇంకొకరు నిలబడి ഒരു ఉన్నారు. കള്ളൻ
ఒక దొంగ, ഒരു അപവാദി, ఒక అపవాది, ഒരു പിശാച് ఒక సాతాను എന്റെ ഇടത്തു നിപ്പുണ്ട്. వాడు నా ఎడమ పక్కన నిలబడి ఉన్నాడు. അവൻ ഒരിക്കലും എന്നെ എന്റർടൈൻ ചെയ്യത്തില്ല, వాడు ఎప్పుడు కూడా నన్ను ఎంటర్టైన్ చేయనీయడు, എന്നെ എൻകറേജ് ചെയ്യത്തില്ല. వాడు నన్ను ఎప్పుడు ఎంకరేజ్ చెయ్యడు. ഞാൻ ഇത് പറയുമ്പോ ഇരുന്ന് പരിശോധിച്ചു നോക്കിയേ. నేను ఈ మాట చెప్తున్నప్పుడు మీరు మీకు మీరే పరిశోధించి చూడండి. ഒരു ദിവസത്തിന്റെ 99% സമയവും ആരുടെ ശബ്ദമാ കേട്ടോണ്ടിരിക്കുന്നത്? ఒక రోజులో 99% సమయము మీరు ఎవరి మాట వింటున్నారు? ഇന്ന് പകൽ ഒരു വിടുതൽ നടക്കാനാണ് ഞാനിത് ఈ പറയുന്നത്. పగటి వేళలో ఒక విడుదల కలగాలని నేను ఈ మాట ദൈവം చెప్తున్నాను. സംസാരിക്കുന്നതായി പറയുന്നത്. దేవుడు మాట్లాడుతున్నారు కాబట్టి మీతో ఈ మాట పంచుతున్నాను. 99% സമയവും 99% సమయము ആരുടെ ശബ്ദമാ കേട്ടോണ്ടിരിക്കുന്നത്? ఎవరి శబ్దం మీరు వింటున్నారు? ഓ, ഞാൻ രക്ഷപ്പെടത്തില്ല, ఓ నేను బాగుపడను, എന്റെ സ്ഥിതി മാറത്തില്ല, నా స్థితి మారదు, കഷ്ടപ്പെട്ട് മടുത്തു, కష్టపడి నేను అలసిపోయాను, രാവിലെ തുടങ്ങി ജോലി, ఉదయకాలం మొదలుకొని పని చేస్తా, ഇന്നും കടം മേടിച്ചേ ఈ പറ്റത്തുള്ളൂ, రోజు కూడా మళ్ళీ అప్పు తీసుకోవాలి, എന്നിതൊന്ന് തീരാനാ. ఏ రోజు ఈ బాధ తీరుతుంది? ഈ ശബ്ദം മൊത്തം ആരുടെയാണെന്നറിയാമോ? ఈ శబ్దం మొత్తం ఎవరితో తెలుసా? ഇടത്ത് നിൽക്കുന്നവന്റെ. ఎడమ పక్కన ఉన్న వాడిదే. വലത്ത് നിൽക്കുന്നവന്റെ ശബ്ദം പറയാം. కానీ కుడి ప్రక్కన నిలబడి ఉన్న వారు చెప్తున్న మాట చెప్తాను. നീ മുമ്പോട്ട് പോയിക്കോ, నువ్వు ముందుకు అడుగు పెట్టు, നീ ചെല്ലുമ്പോ വഴി നീ അവിടെ കാണും, నువ్వు ముందుకు అడుగు పెట్టగానే నీ ఎదుట దారి നീ తెరవబడుతుంది, രക്ഷപ്പെടും, నువ్వు బాగుపడతావు, അനുഗ്രഹിക്കപ്പെടും, దీవించబడతావు, ഈ പ്രശ്നം മാറും. నీ సమస్యలు తీర్చబడుతుంది. ഞാൻ ഒരു കാര്യം ചോദിക്കട്ടെ, నేను ఒక ప్రశ్న అడగగోరుచున్నాను. ആ ശബ്ദം നീ 1% കേൾക്കുന്നുള്ളൂ, ఆ ఒక్క శబ్దము నువ్వు 1% వింటున్నావు, പക്ഷെ ഇന്ന് ഇവിടെ ഇരിക്കുന്നത് కానీ ఈ రోజు నువ్వు ఇక్కడ కూర్చొని ఉన్నది നീ കേട്ട ആ 99% ശബ്ദത്തിൽ അല്ലല്ലോ, ఈ 99% నువ్వు విన్న ఆ వాక్కును బట్టి కాదు కదా నువ్వు ఈ రోజు ఇక్కడ కూర్చొని ఉండేది. ആ 1% അല്ല ഇന്ന് ഇവിടെ ఆ ഇരിക്കുന്നത്. 1% దేవుని మాట వింటున్నావు కాబట్టి కాదా ఇక్కడ కూర్చున్నావు. ഇനി പറ, ഏതിനാ శക്തി? అయితే ఇప్పుడు మీరు చెప్పండి, దేనికి శక్తి ఉన్నది? ഏതിനാ ശക്തി? దేనికి శక్తి ఉన్నది? ആട്ടിടയനെ രാജാവാക്കുന്ന വിശാലത, గొర్రెల కాపరిని రాజుగా చేసే విశాలత യേശുവിന്റെ നാമത്തിൽ యేసయ్య నామములో. രണ്ട് എക്സ്ട്രീമാണ്. రెండు ఎక్స్ట్రీమ్లు మనకు కనిపిస్తున్నాయి. ആട്ടിടയന്റെ ജോലി വേറെയാണ്, గొర్రెల కాపరి చేసే పని వేరుగా ఉంది, ഡ്രസ് വേറെ. എന്റെ കൂടെ വരണം. ఆయన వేసుకునే డ్రెస్ ప్రత్యేకమైనది, ഡ്രസ് വേറെയാണ്, డ్రెస్ వేరు, ഫുഡ് വേറെയാണ്, తినే తిండి వేరు, വഴി വേറെയാണ്, వాడు ధరించే దారి వేరు. രാജാവിന്റെ ഡ്രസ് വേറെയാണ്, కానీ రాజు వేసుకునే డ్రెస్ వేరు, ചെയർ വേറെയാണ്, ఆయన కూర్చునే సింహాసనము ప్రత్యేకమైనది, പൊസിഷൻ വേറെയാണ്, ఆయన యొక్క స్థానము గొప్పది, വടി വേറെയാണ്. ఆయన యొక్క దారి వద్దు గొప్పది. ആട്ടിടയനെ രാജാവാക്കുന്ന വിശാലത. ఆ గొర్రెల కాపరిని రాజుగా చేసే విశాలత. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీరు ఈ మాటలు వింటున్నారా? ആരൊക്കെയോ ഇതിനകത്തിരുന്ന് ഇപ്പൊ പറഞ്ഞുകൊണ്ടിരിക്കുകയാണ്. కొందరు ఇక్కడ కూర్చొని ఇప్పుడు ఇలా చెప్తున్నారు. എന്റെ പൊന്നു ബ്രദറെ, ഒന്ന് പോ ബ്രദറെ. ఓ బ్రదర్ మీరు పోండి. ഹല്ലേലൂയ. హల్లెలూయా. വൈകിട്ട് ചോറിനുള്ള വകുപ്പില്ല. సాయంత్రం అన్నం పెట్టడానికి ఉన్న
നിന്നോട് నీతో സംസാരിക്കണം. మాట్లాడగలను. അതിനെന്നെ കൊണ്ടുവന്നു. అందుకే ఈ స్థితిలో ఆయన ఉంచి ఉన్నాడు. ഹല്ലേലൂയ. ഹൃദയം തുറന്നിരിക്കണം. విశాలత కలుగునుగాక, విశాలత కలుగునుగాక, విశాలత కలుగునుగాక. విశాలత కలుగునుగాక, విశాలత కలుగునుగాక, ఇరుకు దూరమవునుగాక.
ഇസഹാക്കിനായ ആട്ടുകൊറ്റനെ എനിക്കായി കരുതാതിരിക്കുമോ? ഇസഹാക്കിനായ ആട്ടുകൊറ്റനെ എനിക്കായി കരുതാതിരിക്കുമോ? പകരത്തവർക്ക് പറയാൻ കഴിയും. ప్రభువా నీకు తెలియని ఏ చోటు నుండి పంపవద్దు. ഏതിലൂടെ ഞാൻ പോയെന്നാൽ നിന്നറിവില്ലാതെ അയച്ചിടലേ. ഏതിലൂടെ ഞാൻ പോയെന്നാൽ നിന്നറിവില്ലാതെ അയച്ചിടലേ. ഏതു വഴികളിലും നിസ്സാരമായി പോയി അങ്ങില്ലാതെ ഒരു ചുവടുവയ്ക്കാൻ ആവതില്ലേ ഈ സാധുവീന്. അങ്ങില്ലാതെ ഒരു ചുവടുവയ്ക്കാൻ ആവതില്ലേ ഈ സാധുവീന്. അങ്ങില്ലാതെ അയച്ചിടല്ലേ. അങ്ങോട്ടു ചേർന്ന് പോയിടാം ഞാൻ. When he calls me, I will answer. When he calls
will answer when he calls me. I will answer. I will somewhere walking for my Lord. I will somewhere walking. I will somewhere walking. I will somewhere walking for my Lord. I will somewhere walking. I will somewhere. Oh, walking for my Lord. വഴി വിശാ ഞാൻ താൻ വിളിച്ചാൽ പോയിടും ഞാൻ യേശുവിനായി ഏതു നാട്ടിലും യേശുവിനായി ഞാൻ പോകും నా యేసయ్య కోసం నేను వెళ్తాను യേശുവിൻ വേല അപവാദമേൽക്കുമ്പോഴും ഞാൻ ആ അപവാദത്തിനകത്ത് പതറിപ്പോകാതെ നിൽക്കുന്നത് കർത്താവേ അങ്ങന്റെ കൂടെ ഉള്ളത് കൊണ്ടാണ് നിങ്ങളെന്റെ കൂടെ ഉണ്ടോ ഞാനൊരു ദൈവസാന്നിധ്യം അനുഭവിച്ചുകൊണ്ടിരിക്കുകയാണ് ദൈവം നിങ്ങളോട് സംസാരിക്കുന്നെങ്കിൽ ഈ വചനത്തിന്റെ മുന്നിൽ ഒന്ന് ഏൽപ്പിച്ചു കൊടുക്കാമോ ദൈവത്തിന്റെ ആത്മാവ് നിങ്ങളോട് പറയുകയാണ് നിന്റെ പ്രശ്നമല്ലാതായി മാറുന്നത് നിന്റെ കർത്താവ് നിന്റെ കൂടെ ഉള്ളത് കൊണ്ടാണ് കർത്താവ് നിന്റെ കൂടെ ഉണ്ടോ നിന്റെ പ്രശ്നങ്ങൾ നിനക്കൊരു പ്രശ്നമല്ല പറയാമോ ദൈവം കാണുന്നത് നിന്റെ ഇന്നുകളല്ല దేవుడు ఈ రోజు నువ్వు ఎలాగున్నావని చూడడం లేదు നാളുകളിൽ നിന്നെ എവിടെ എത്തിക്കാമെന്ന് അവന് വ്യക്തമായ ഉറപ്പുള്ളതിനകത്താണ് അവൻ നിന്നെ നിർത്തിയിരിക്കുന്നത് రోజులలో ఆయన నిన్ను ఏ స్థాయిలో ఉంచబోతున్నాడో దానిని బట్టి ఆయన నిన్ను ఈ రోజు చూస్తున్నాడు എത്ര പേർക്ക് സ്തോത്രം പറയാൻ ఎంతమంది మాటకి స్తోత్రం చెప్పగలుగుతారు നീ ചോദിച്ചില്ലേ నువ్వు ఎన్నోసారి అడిగావు కదా കാരാഗൃഹത്തിൽ എന്താ മിണ്ടാത്തതെന്ന് ఈ చెరసాలలో ఉండి నన్ను నాతో ఎందుకు మాట్లాడడం లేదు అని നീ ചോദിച്ചില്ലേ నువ్వు ఎన్నోసార్లు అడిగావు కదా എന്റെ പൊട്ടക്കുഴിയിൽ എന്താ മിണ്ടാത്തതെന്ന് ఇటువంటి ఒక గుండెలో నన్ను పడేసినప్పుడు ఎందుకు నాతో మాట్లాడడం നീ లేదు అని ചോദിച്ചില്ലേ నువ్వు అడిగావు కదా എന്നെ കുറിച്ച് അപവാദം പറഞ്ഞപ്പോൾ എന്താ മിണ്ടാത്തതെന്ന് నా గురించి లేనిపోని మాటలు పుట్టించినప్పుడు ఎందుకు నువ్వు మాట్లాడడం లేదు అని അതിന്റെ മറുപടി ഞാൻ ഇന്ന് പകൽ നിന്നോട് പറയാം వాటికి నా జవాబు నేడు నేను నీకు చెప్తాను എന്താണെന്നറിയാമോ అది ఏమిటో తెలుసా ദൈവം നിന്നോട് സംസാരിക്കുകയാണ് దేవుడు నీతో ఇప్పుడు ദൈവം మాట్లాడుతున్నాడు നിന്നോട് ഇടപെടുകയാണ് దేవుడు నీతో జోక్యం చేసే సమయం ఇది നീ വരാനിരിക്കുന്ന കൊട്ടാരവും నువ్వు చేరుకోబోయే రాజమందిరము നീ വരാനിരിക്കുന്ന അധികാരവും నీవు పొందబోయే అధికారము നീ വരാനിരിക്കുന്ന കസേരയും నువ్వు కూర్చోబోయే ఒక కుర్చీయు നിന്റെ കയ്യിൽ വരാനിരിക്കുന്ന രാജദണ്ഡും నీ చేతికి నేను ఇవ్వబోయే రాజు ఒక దండును ഞാൻ കണ്ടിട്ടുണ്ടെങ്കിൽ అది నేను ముందుగానే చూసి ఉన్నట్లయితే ഇപ്പോൾ മിണ്ടാതിരുന്നേ പറ്റത്തുള്ളൂ ఇప్పుడు నేను మౌనముగా ఉండడమే మంచిది ഓ വിശ്വസിക്കുന്നവരുണ്ടെങ്കിൽ ഒരു ആമേൻ പറ నమ్మిన వారు ఉన్నట్లయితే ఆమేన్ చెప్పండి
അത് ഞാൻ കണ്ടിട്ടുണ്ടെങ്കിൽ ఒకవేళ ఆయన నిన్ను చూసి ఒకవేళ ఇలా నిన్ను చూసి ఉన్నట్లయితే എനിക്ക് ഇപ്പോൾ മിണ്ടാതിരുന്നേ പറ്റത്തുള്ളൂ. కొద్దిసేపు ఆయన నీతో మాట్లాడకుండా ఉండవచ్చు. ഞാനൊരു വെളിപ്പാട് പറഞ്ഞ് నేను ఒక్క దేవుని ప్రత్యక్షత చెప్పి പെട്ടെന്ന് നിർത്താൻ പോവാ. వెంటనే ముగించేస్తాను. നിങ്ങളൊരു കാര്യം ശ്രദ്ധിച്ചേ. మీరు ఒక మాట గమనించండి. എന്തോ സംഭവിച്ചത്? అక్కడ తర్వాత ఏం జరిగింది? ഒത്തിരി പ്രതിസന്ധിക്കകത്തൂടെ പോയി. దావీదు ఎన్నో సమస్యల గుండా వెళ్ళాడు. యోసేపు ఎన్నో సమస్యల గుండా వెళ్ళాడు. ഒത്തിരി പ്രതിസന്ധിക്കകത്തൂടെ പോയി. ఎన్నో సమస్యల గుండా వెళ్ళాడు. എത്ര രൂപയ്ക്കാ വിറ്റത്? ఎన్ని రూపాయలకు అమ్మేశాడు? 20 రూపాయలకి. 20 సిల్వర్ కాయిన్. 20 వెండి నాణ్యమునకు. ഒന്ന് കേട്ടോണേ. తర్వాత మాట వినండి. హల్లెలూయా. హల్లెలూయా. വർഷങ്ങൾ കഴിഞ്ഞു. కొన్ని సంవత్సరములు గతించిపోయినాయి. దైవం పగరం వీటాൻ തുടങ്ങി. దేవుడేమో యోసేపు పట్ల సహోదరులు చేసిన దానికి ఈయన ప్రతికారించడం అంటే దేవుడు దానికి రివర్స్ చేయడం మొదలుపెట్టారు. అనుభవించ సంకటങ്ങൾ కొత్తవണ്ണം. యోసేపు ఎన్ని బాధలు అనుభవించారో దానికి తగినట్టుగా రెట్టింపుగా దేవుడిని దీవించడం మొదలుపెట్టారు. ദൈവം പകരം വീട്ടാൻ തുടങ്ങി. అలా దేవుడు ఆయనకి కార్యం చేయడం ప్రారంభించారు. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీరందరూ ఈ మాటలు వింటున్నారా? അനുഭവിച്ച സങ്കടങ്ങൾ കൊത്തവണ്ണം మీరు పొందిన బాధలకి తగినట్టుగా ദൈവം പകരം വീട്ടാൻ തുടങ്ങി. దేవుడు మరలా తిరిగి ఇవ్వబోతున్నారు. എല്ലാം തിരിച്ചു വരാൻ തുടങ്ങി. అన్ని కూడా తిరిగి పొందబోతూ ఉన్నాడు. ഓ హల్లెలూయా. ఆమేన్. ഈ ദൂത് എത്ര പേർക്ക് പിടിക്കാൻ പറ്റുന്നത് എനിക്ക് അറിയത്തില്ല. ఈ మాటను మీలో ఎంతమంది పట్టుకుంటున్నారో నాకు తెలియదు. ഈ ദൂതിനകത്ത് ഒരുത്തം കയറി പിടിച്ച് അനുഗ്രഹിക്കപ്പെട്ടത് എനിക്ക് അറിയാവുന്നത് കൊണ്ട് നിങ്ങൾക്ക് വേണ്ടെങ്കിലും ഈ ദൂത് പ്രസംഗിക്കുന്ന കാരണത്താൽ ഞാൻ അനുഗ്രഹിക്കപ്പെടും. ఈ యొక్క మాట దేవుడు చెప్పిన యొక్క వాకు ఒక్కరికి చెప్పి వాడు దీవించబడడం నేను చూశాను కాబట్టి ఒక్కవేళ మీకు ఈ మాట వద్దకపోతే ప్రసంగం చేస్తున్నాం కాబట్టి నేను దీన్ని పట్టుకొని పోతా. హల్లెలూయా. హల్లెలూయా. എന്താ സംഭവിച്ചത് കേൾക്കണോ? ఏం జరిగిందో చెప్పనా? വർഷങ്ങൾ കഴിഞ്ഞപ്പോൾ కొన్ని సంవత్సరములు గతించిన తరువాత എല്ലാം തിരിച്ചു വരാൻ തുടങ്ങി. ఈ మరలా అన్ని కూడా తిరిగి పొందడం ప్రారంభించింది. ആരൊക്കെ തിരിച്ചു വന്നേ? ఎవరికి తిరిగి వచ్చింది? സഹോദരങ്ങൾ തിരിച്ചു വന്നു. సహోదరులు రిటర్న్ వచ్చారు అല്ലേ కదా? యోసేపు యొక్క సహోదరులు. അവിടൊക്കെ വായിപ്പിക്കണമെന്നുണ്ട്. ఆ మాట తీసి చదివియాలని ఉంది. വർഷങ്ങളായിട്ട് ഇവനെ വിട്ടിട്ട് പോയി അവിടെ താമസിക്കുമായിരുന്നു അപ്പന്റെ കൂടെ. ఎన్నో సంవత్సరాలు యోసేపుని విడిచిపెట్టి తండ్రితో సుఖంగా బ్రతుకుతున్నారు. എല്ലാവരും ഉറപ്പിച്ചു എന്തേ മരിച്ചു പോയെന്ന്. వాళ్ళందరూ అనుకున్నారు యోసేపు అయిపోయాడు, చచ్చిపోయి ఉండొచ్చు అని. ഓരോന്ന് തിരിച്ചു വന്നോണ്ടിരിക്കുക. కానీ ఏదైతే యోసేపు కోల్పోయాడో ఒక్కటి వెంట ఒక్కటి తిరిగి వస్తూ ఉన్నది. ഒരു ദൂത് പറയാം. ఒక మాట మీకు చెప్తాను. നഷ്ടപ്പെടാൻ ഒരു കാലം ഉണ്ടെങ്കിൽ కోల్పోవడానికి ఒక సమయం ఉన్నట్లయితే മടങ്ങി വരാൻ ഒരു കാലമുണ്ട്. తిరిగి పొందడానికి ఒక సమయమును దేవుడు ఉంచి ఉన్నారు. ఆమేన్. ഈ ചെറിയ കൂട്ടത്തിനകത്തിരുന്ന് വിശ്വസിച്ച് കരമടിച്ചോ ശബ്ദമുയർത്തിയോ ഈ ദൂതിനെ ഏറ്റെടുത്താട്ട്. ఈ యొక్క చిన్న గుంపులో కూర్చొని చప్పట్లు కొట్టియో లేకపోతే గట్టిగా దేవునికి స్తోత్రం చెప్పియో ఈ యొక్క మాటలు మీరు పట్టుకోండి. ఆమేన్. ఆమేన్. ആമേൻ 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 ഹല്ലേലൂയ ഹല്ലേലൂയ. കരമടിച്ചൊന്നും ആരും സ്വീകരിക്കുന്നത് ഞാൻ കണ്ടില്ല. చప్పట్లతో ఎవరు కూడా దీన్ని పొందడం నేను చూడలేదు. హల్లెలూయ హల్లెలూయ. നിങ്ങൾ ദൂതിനെ പിടിക്കുന്നത് അങ്ങനെയാണ്. మీరు మన ఆ చప్పట్ల మన ఒక మాట మనం సెలవీయబడ్డప్పుడు దాన్ని చప్పట్లతో మనం బలంగా దాన్ని పట్టుకోవాలి. വർഷങ്ങൾ കഴിഞ്ഞപ്പോൾ തിരിച്ചു വരാൻ തുടങ്ങി. కొన్ని సంవత్సరాల తర్వాత తిరిగి పొందడం ప్రారంభించాడు. സഹോദരങ്ങൾ തിരിച്ചു വന്നു. సహోదరులు తిరిగి వచ్చారు. అప్పൻ తిరిച്ചു వന്നു. తండ్రి తిరిగి వచ్చాడు. యోసేపు ఇప్పుడు ఎవిടെയാണ്? యోసేపు ఇప్పుడు ఎక్కడ ఉన్నాడండి? హల్లెలూయా. రాజమందిరములో ఉన్నాడు. హల్లెలూయా. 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 గట్టిగా ఆమేన్ చెప్దాం. హల్లెలూయా. ఆమేన్. ఇప్పుడు ఎక్కడ ఉన్నారు? యోసేపు ఎక్కడ ఉన్నాడు? హల్లెలూయా. హల్లెలూయా. రాజమందిరములో. ఆమేన్. రాజమందిరములో ఉన్నాడు. విశ్వసించి ఆమేన్ పర. నమ్మి ఆమేన్ చెప్పండి. ఆమేన్. హల్లెలూయా. ఆమేన్. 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 25 തീരുന്നതിന് മുമ്പിട്ട് അടയാളം കണ്ടു തുടങ്ങട്ടെ. ఆమేన్. ఈ 2025 ముగించే ముందు సూచనలు ప్రభు మన మధ్యలో చూపించును గాక. ఆమేన్. హల్లెలూయ. హల్లెలూయ. ఈ కొట్టారത്തിനകത്തൊക്കെ ഇങ്ങനെ വന്നപ്പോൾ ഈ നിങ്ങൾ എൻ്റെ കൂടെ ഉണ്ടോ ഇന്ന്? మీరు ఈ మాటలు వింటున్నారా? మాతో ఉన్నారా? ദൈവത്തിന്റെ കൈ കുറെ ട്വിസ്റ്റ് ഇരിപ്പുണ്ട്. దేవుడు కొన్నిసార్లు ట్విస్ట్ చేస్తాడు. హల్లెలూయా. ആമേൻ. ఆమేన్. നിന്നെ ഈ പരുവത്തിലാക്കിയ സാധനം എന്തോന്നറിയാവോ? ఈ యొక్క స్థితిలోనికి ఆయన తీసుకొని వచ్చినది ఏమిటో తెలుసా? యోసేపు നിന്നെ ഈ പരുവത്തിലാക്കിയ സാധനം എന്തുവാ? యోసేపు ఒక స్థితిలోనికి రావడానికి కారణం ఏమిటి?
యోసేపు ఐగుప్తులోనికి వెళ్ళడానికి కారణం ఏమిటి? యోసేపు ఐగుప్తునికి వెళ్ళడానికి కారణం ఏంటి? ഒരു സ്വപ്നം, ఒక కళ. ഹല്ലേലൂയ. హల్లెలూయా. എന്തായിരുന്നു? దేని వల్ల అక్కడికి వెళ్ళాల్సి వచ్చింది? కళ. గట్టిగా చెప్పండి. ഹല്ലേലൂയ. హల్లెలూయా. ഇവിടുത്തെ സൺഡേ സ്കൂൾ പിള്ളേർക്ക് വാക്യം പറഞ്ഞു കൊടുക്കണം, വലിയവർക്കും പറഞ്ഞു കൊടുക്കണം. ఇక్కడ సండే స్కూల్ పిల్లలకి వాక్యం చెప్పియాలి, మళ్ళీ పెద్దలకు కూడా ఇవ్వాల్సిన పరిస్థితి. ഹല്ലേലൂയ. హల్లెలూయా. യോസേഫിനെ പരുവത്തിലാക്കിയത് എന്തുവാ? యోసేపును ఆ స్థాయిలోనికి తీసుకొచ్చింది ఏమిటి? కళ. ഗട്ടിക. ഒരു സ്വപ്നം, ఒక కళ. വർഷങ്ങൾ കഴിഞ്ഞപ്പോ కొన్ని సంవత్సరాల తర్వాత നിന്നെ തിരിക്കുന്നതും വേറൊരു സ്വപ്നോ. యోసేపు ఒక బ్రతుకును త్రిప్పింది కూడా ఇంకొక కళయే. ഒരു സ്വപ്നത്തിൽ നിന്റെ പ്രതിസന്ധി ആരംഭിച്ചെങ്കിൽ ఒక కళ వలన నీకు సమస్య ప్రారంభమైందంటే അടുത്ത സ്വപ്നത്തിൽ ദൈവം നിന്നെ തിരിക്കും. ఇంకొక కళ ద్వారా దేవుడు నిన్ను ట్విస్ట్ చేయబోతున్నాడు. హల్లెలూయా. വിശ്വാസം ഉണ്ടെങ്കിൽ ആമേൻ പറ. నమ్మినట్లయితే ఆమేన్ చెప్పండి. ആ ദൂതനായി സ്തോത്രം പറയുകയാണ്. ఈ యొక్క మాటకై దేవునికి స్తోత్రములు. അടുത്ത സ്വപ്നത്തിൽ ദൈവം അവനെ തിരിച്ചു. ఇంకొక కళల ద్వారా దేవుడు అనేక స్థితిని మార్చేశాడు. നിന്റെ ഒരു സ്വപ്നത്തിൽ ദൈവം നിന്നെ തൊട്ടെങ്കിൽ, ఒక్క కళల ద్వారా దేవుడు నిన్ను తాకి ఉన్నట్లయితే നിന്റെ അടുത്ത സ്വപ്നത്തിൽ ദൈവത്തിന് നിന്നെ മറിച്ചിടാൻ പറ്റും. ఇంకొక కళల ద్వారా దేవుడు నీ యొక్క స్థితిని కంప్లీట్ గా మార్చగలుగుతాడు. യേശുവിൻ നാമത്തിൽ ജയമുണ്ടാകട്ടെ. యేసు నామములో జయము కలుగును గాక. അടുത്ത സ്വപ്നം വരികയാണ്. తర్వాత ఆయన ఒక కళ చూస్తున్నాడు. ആ സ്വപ്നം നിന്റെ അല്ല, ఆ కళ యోసేపుది కాదు, അത് രാജാവിന്റെയാണ്. రాజుకు ఒక కళ కలిగింది, പക്ഷേ റിസൾട്ട് നിനക്കാണ്. కానీ దానికి రిజల్ట్ యోసేపు పొందాడు. హల్లెలూయా. ఆమేన్. ആമേൻ. യേശുവിൻ നാമത്തിൽ ജയം. റിസൾട്ട് നിന്റെയാണ്, కానీ దానికి రిజల్ట్ యోసేపుదే. പരിശുദ്ധാത്മാവ് എന്നോട് പറയുന്നു, పరిశుద్ధాత్మ దేవుడు నాతో ఇలా చెప్తున్నాడు. ചില സ്വപ്നങ്ങൾ ചിലരെ തിരിക്കാൻ പോവാണ്. కొందరు కొన్ని కళల ద్వారా టర్న్ అవబోతున్నారు, ചില తిరగబోతున్నారు. സ്വപ്നങ്ങൾ കൊണ്ട് ദൈവം നിന്നെ തിരിച്ചു വെക്കാൻ പോവാണ്. కొన్ని కళల ద్వారా దేవుడిని మలచబోతున్నాడు. എന്തോ സംഭവിച്ചത്? ఏం జరిగిందో చెప్పనా? രാജാവ് സ്വപ്നം കണ്ടു. రాజు ఒక కళ కన్నాడు. അവൻ രാജകൊട്ടാരത്തിനകത്തെത്തി. ఆయన రాజమందిరంలోకి నడిపించబడ్డాడు. ജോസഫ് ഇപ്പൊ രാജകൊട്ടാരത്തിൽ ഇരിക്കുകയാണ്. యోసేపు ఇప్పుడు రాజమందిరంలో ఉన్నాడు. പോയതെല്ലാം തിരിച്ചു വരാൻ തുടങ്ങി. ఆయన వేటినైతే కోల్పోయిందో వాటన్నిటి తిరిగి పొందడం ప్రారంభించింది. പിന്നെ ഞാൻ ചോദിക്കുകയാണ്, తర్వాత అడుగుతున్నా, എത്ര രൂപയ്ക്കാ നിന്നെ വിറ്റത്? ఎన్ని రూపాయలకి ఆయన అమ్మేశారు? 20 രൂപയ്ക്കാ വിറ്റത്. 20 వెండి నాణ్యమునకు. എന്താ സംഭവിച്ചത് കേൾക്കണം. తర్వాత ఏం జరిగిందో చెప్పనా? ആ സഹോദരന്മാർ തിരിച്ചു വന്നു. సహోదరులు తిరిగి వచ్చారు. അപ്പൻ തിരിച്ചു വന്നു. తండ్రి తిరిగి వచ్చారు. കൊട്ടാരത്തിൽ ചെന്ന് രാജാവിനോട് ചോദിച്ചു. రాజమందిరంలోకి వెళ్ళి రాజుని అడిగారు, ഇതെന്റെ സഹോദരങ്ങളാണ്, వీళ్ళు నా సహోదరులు, എന്റെ അപ്പനാണ്, ఈయన నా తండ్రి, ഇവർക്ക് എവിടെങ്കിലും താമസിക്കാൻ ഒരു ചെറിയ സ്ഥലം കൊടുക്കാവോ? వీళ్ళు ఉండడానికి వీరికి ఈ యొక్క ప్రాంతంలో ఎక్కడైనా కొంచెం చోటు ఇస్తారా? എവിടെങ്കിലും ഇച്ചിരി കൊടുക്കാവോ? ఎక్కడైనా కొంచెం చోటు ఇస్తారా? രാജാവ് ചോദിച്ചു എന്തോന്നറിയാമോ? రాజు యోసేపుని అడిగిన ప్రశ్న ఏమిటో നീ తెలుసా? എന്തോ എന്നോട് ചോദിക്കുന്നേ? అరే నువ్వు ఈ మాట నన్నెందుకు అడుగుతున్నావు? హల్లెలూయా. നിങ്ങൾ ഇവിടെ ഉണ്ടോ എല്ലാരും? ఆమేన్. ఆమేన్. നീ എന്തോ എന്നോട് ചോദിക്കുന്നേ? నువ్వు ఈ మాట నన్నెందుకు అడుగుతున్నావు? 4ാം സങ്കീർത്തനത്തിലെ വാക്യം പറഞ്ഞേ. నాలుగో కీర్తనలో ఉన్న మాట చెప్పండి. അവൻ നമുക്ക് ఆయన మనకు ఇరుకులో വിശാലത విశాలత కలుగజేశాడు. നീ എത്ര വിശാലമായെന്നറിയാമോ? ఎంతగా విశాలపరచబడ్డాడో తెలుసా? എത്ര വിശാലമാക്കുമെന്നറിയാമോ? దేవుడు నిన్ను ఎంతగా విశాలపరుస్తాడో తెలుసా? ഒരു വെളിപ്പാട് പറയാം. ఒక దేవుని ప్రత్యక్షత చెప్తాను. ദൈവത്തിന്റെ മെഷർമെന്റ് വേറെയാണ്. దేవుని యొక్క కొలత అది మనం ఊహించలేనిది. ദൈവത്തിന്റെ അളവുകോല് വേറെയാണ്. దేవుడు ఒక కొలత, దేవుని యొక్క కొలకర అది మనం ఊహించలేనిది. ദൈവത്തിന്റെ മെട്രിക്സ് വേറെയാണ്. దేవుని యొక్క కొలతలు డిఫరెంట్ గా ఉండదు. അവന്റെ കണക്ക് വേറെയാണ്. ఆయన యొక్క లెక్కలు వేరు. നിന്റെ കണക്ക് 1 1 2 എന്നാണ്. నీ లెక్క 1 1 కలిసే 2. ദൈവത്തിന്റെ കണക്ക് కానీ 1 1 കോടികളെന്നാണ്. కానీ దేవుని లెక్క 1తో 1 కలిసే కోట్లు. హల్లెలూయా. ഓ റബാല ശബ്രബാല. യേശുവിന്റെ നാമത്തിൽ నామములో జయం కలుగును గాక. ദൈവത്തിന്റെ കണക്ക് നീ പഠിച്ചാൽ, ఈ దేవుని యొక్క లెక్క నువ్వు నేర్చుకుంటే, ഒരു ദിവസം ఒక రోజు ഇന്നലെ കഴിഞ്ഞു പോയ നിമിഷം പോലെയും, నిన్నటి గదించిపోయిన రోజు వలె, ഒരു ദിവസം ఒక రోజు 1000 ദിവസം വർഷങ്ങൾ പോലെയും, 1000 సంవత్సరముల వరకును. ഇതാ ദൈവത്തിന്റെ കണക്ക്. ఇదే దేవుని యొక్క లెక్క. നിനക്കത് മനസ്സിലാകാൻ പറ്റുമെങ്കിൽ ఈ లెక్క మీరు అర్థం చేసుకోగలిగితే രക്ഷപ്പെട്ടെന്ന അർത്ഥം. నువ్వు బాగు
బాగుపడ్డావు అని అర్థము. ജോസഫിനോട് ചോദിക്കുകയാണ്, యోసేపుని అడుగుతున్నారు, നീ എന്തു ചോദിക്കുന്നേ? అరే నువ్వేం నన్నెందుకు అడుగుతున్నావు? 10 സെന്റ് സ്ഥലം തരാനോ? 10 సెంటు భూమి అడుగుతున్నావా? എവിടെയെങ്കിലും താമസിപ്പിക്കാനോ? ఈ వీరిని ఎక్కడ ఉంచడానికి నువ్వు నన్ను అడుగుతున్నావా? എന്റെ കൂടെ വരണേ, నాతో పాటు రండి. വർഷങ്ങൾക്ക് മുമ്പ് కొన్ని సంవత్సరాల క్రితం നിന്നെ ഇവര് ചതിച്ചത് എന്തോത്തിന് എവിടെ നിൽക്കുമ്പോഴാണെന്നറിയാമോ? నువ్వు ఎక్కడ ఉన్నప్పుడు వీరు నిన్ను మోసం చేశారో తెలుసా? ഇവരാടിനെ തീറ്റിക്കൊണ്ടിരുന്നപ്പോൾ వాళ్ళు ఆ గొర్రెలను మేస్తూ ഇവര് നിന്നെ ചതിച്ചതാ. వీరు నిన్ను మోసం చేసి అమ్మేశారు. ഇപ്പൊ ഇവരിവിടെ വന്നേക്കുക. ఇప్పుడు వీరు ఇక్కడికి వచ్చి ఉన్నారు. ഇപ്പൊ ജോസഫ് ഇവരോട് പറയുകയാണ്, ఇప్పుడు యోసేపు వారితో చెప్తున్నారు, നീ ആടിനെ തീറ്റടാ, ഇനി ఇంకను నువ్వు గొర్రెలనే కాచు, గొర్రెల కాపరిగానే ఉండమని సహోదరులకు చెప్తున్నారు. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీకు ఈ మాటలు అర్థమైనాయా? സ്വപ്നമുള്ളവൻ, కల ఉన్నవాడు. പരിശുദ്ധാത്മാവേ, ഈ ജനത്തിന് ദൂത് മനസ്സിലാകണേ. పరిశుద్ధాత్మ దేవుడా, ఈ యొక్క మాట వీరికి అర్థమైంది. యోసేపు ఒక అన్నలు ఆయన అమ్మేయడానికి ముందు గొర్రెల కాపర్లే, అమ్మేసిన తర్వాత కూడా గొర్రెల కాపర్లే. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీకు ఈ మాటలు అర్థమైనాయా? സ്വപ്നമില്ലാത്തവൻ, స్వప్నం కలలు లేనివాడు, വർഷങ്ങൾക്ക് മുമ്പും ആടിനെ തീറ്റാണ്. కొన్ని సంవత్సరాల క్రితం వాడు గొర్రెల కాపరియే, ഇപ്പൊ ഇവിടെ വന്നപ്പോഴും ఆడిനെ തീറ്റ. ఇప్పుడు ఇక్కడికి వచ్చినప్పుడు కూడా గొర్రెల కాపర్లే. പക്ഷെ സ്വപ്നമുള്ളവൻ, కానీ కలలు కన్నేవాడు, വർഷങ്ങൾക്ക് മുമ്പും ആടിനെ തീറ്റിയിട്ടില്ല. వాడు కొన్ని సంవత్సరాల క్రితము గొర్రెల కాపరి కాదు. ఆరావా షహలదన అందరే ఆమేన్ ఆమేన్ ఆమేన్. അവൻ ഇന്നും ആടിനെ തീറ്റുവല്ല, ఈ రోజు కూడా వాడు గొర్రెల కాపరి కాదు. ആടിനെ തീറ്റിക്കുക. వాడు గొర్రెల కాపరిని ముందుకు నడిపించేవాడై ఉన్నాడు. షహలదన ഞാനൊരു കാര്യം പറയാം, തമ്പുരാനെ വിശ്വസിച്ചാലേ നീ രക്ഷപ്പെടത്തുള്ളൂ. నేను ఒక మాట చెప్తా, దేవుని యందు నమ్మిక ఉంచితేనే నువ్వు బాగుపడతావు. Glory to God. ఆమేన్. ഇനിയും ചോദിക്കുകയാണ്, ఇంకా నువ్వు అడుగుతున్నారు, എത്ര രൂപയ്ക്ക് വിറ്റത്? ఎంత అమౌంట్ కి అమ్మారు? ഇത് മറന്നുപോലോ കേട്ടോ, ఈ మాట మర్చిపోవద్దు. അതിനാ ഞാൻ ഇടയ്ക്കിടയ്ക്ക് ചോദിക്കുന്നത്. అందుకే మధ్యలో అడుగుతున్నాను. ജോസഫ് വന്നിട്ട് ചോദിക്കുകയാണ്, ఇప్పుడు యోసేపు వచ్చి అడుగుతున్నాడు, ഇവർക്ക് താമസിക്കാൻ സ്ഥലം കൊടുക്കണം, వీరి నివాసం చేయడానికి ఒక చోటు ఇవ్వండి. രാജാവ് ചോദിച്ചു, നീ എന്തുവായി ചോദിക്കുന്നത്? రాజు అడుగుతున్నాడు, అరే నువ్వు నన్నెందుకు అడుగుతున్నావు? ഇപ്പൊ ഇതിന്റെ അധികാരി ഞാനല്ല, ఇప్పుడు ఈ యొక్క దేశమునకు అధికారి నేను కాదు, ഇതിന്റെ അധികാരി നീയാണ്. ఇప్పుడు దేశమునకు నువ్వే అధికారి అయి ఉన్నావు. ఓ రబా യേശുവിന്റെ നാമത്തിൽ కలం రబా శాంతరద. ഓ ഹല്ലേലൂയ. praise thee, we praise thee. ദേശം നിന്റെ മുമ്പിൽ പരന്നു കിടക്കുകയാണ്. దేశము నీ ఎదుట విశాలముగా ఉన్నది కదా. നീ പറഞ്ഞു, నువ్వు ఎంత కావాలంత తీసుకో. എവിടെ താമസിക്കണോന്ന്, నువ్వు ఎక్కడ నివాసం చేయాలో నువ్వు నిర్ణయించుకో. ఓ రబా షహ. We praise thee, we praise thee. Thank you Appa, thank you Appa. Receiving Appa, receiving Appa. Glory to God. എത്ര പേർക്ക് വിശാലത വേണം? ఎంతమందికి విశాలత కావాలి? എത്ര പേർക്ക് വിശാലത ആഗ്രഹിക്കുന്നു? ఎంతమంది విశాలతను కోరుతున్నారు? യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ, యేసయ్య అధికారం గల నామములో ദൈവം നിങ്ങളോട് സംസാരിക്കുകയാണ്. ఈ పగటి వేళ దేవుడు నీతో మాట్లాడుతున్నారు. നിന്റെ വിശാലത നിനക്ക്, ദൈവം നിനക്ക് വെച്ചിരിക്കുന്ന വിശാലത നിനക്ക് അളക്കാൻ പോലും പറ്റത്തില്ല. దేవుడు నిన్ను ఎంత విశాలపరచ కోరుతున్నారో దాన్ని కొలవడం నీ చేత కాదు. ഒരു ദൂത് പറയട്ടെ, ఒక మాట చెప్పొచ్చా? 20 വെള്ളിക്കാശിനല്ലേ നിന്നെ വിറ്റത്? 20 వెండి నాణెములకు ఆయన అమ్మేశారు కదా. ഇനി നിങ്ങൾ പറ, ఇప్పుడు మీరు చెప్పండి, ഇപ്പൊ നിന്റെ കയ്യിരിക്കുന്ന ഈ അവകാശത്തിന്റെയും സ്വത്തിന്റെയും ఆ అమౌంట్ ఎത്ര കാണും? ఇప్పుడు యోసేపు చేతిలోన ఆ ఒక అమౌంట్, ఒక దేశము, వాటన్నిటి కూడా మనం కొలిసే, లేకపోతే అన్నిటి కూడా మనం ఒక వాల్యూ ఇస్తే అది ఎంత ఉండొచ్చు? എത്ര രൂപ കാണും? ఎంత ఉండొచ్చు? 20 വെള്ളിക്കാശ്, 20 వెండి నాణ్యమా? 200 വെള്ളിക്കാശ്, 200 వెండి నాణ్యాల, 2000 വെള്ളിക്കാശ്, 2000 వెండి నాణ్యముల? ധൈര്യമുള്ളവർ പറ, ധൈര്യമുള്ളവർ പറ. We cannot measure, she said. വാ, Hallelujah. Amen. 2 ലക്ഷം വെള്ളിക്കാശ്, 2 లక్షల వెండి నాణ్యముల, మరి 2 കോടി വെള്ളിക്കാശ്, 2 కోట్ల వెండి నాణ్యముల. നിന്നെ 20 രൂപയ്ക്ക് വിറ്റെങ്കിൽ, ఒకవేళ 20 రూపాయలకు నేను అమ్మేస్తే, അളക്കാൻ കഴിയാത്ത നിലയിൽ కొలవలేనంత స్థాయిలోనికి ദൈവം നിന്നെ വിശാലമാക്കി, దేవుడు నిన్ను విశాలపరుస్తాడు. നിന്റെ അതിരുകളെ പൊട്ടിച്ച്, నీ యొక్క సరిహద్దులను విశాలపరచి, ഇതാണ് ദൈവം, ఇలాగనే దేవుడు కార్యములు చేస్తారు. ഇതാണ് ദൈവം. ఇలాగున్నవాడే దేవుడు.
ദൈവാത്മാവ് ഇന്ന് പകൽ സംസാരിക്കുകയാണ്. ఈ పగటి వేళలో దేవుని ఆత్మ మీతో మాట్లాడుతున్నారు. 4వ സങ്കീർത്തനം പറ. 4వ కీర్తన చెప్దామా? ഞാൻ ഞെരുക്കത്തിലായിരുന്നു, ఇరుకులో నాకు, പക്ഷെ ഇന്ന് ഞാൻ ഞെരുക്കത്തിലല്ല. ఇరుకులో ఉంటే దానిని కానీ నేడు ఇరుకులో లేదు. నేను ఇరుకులో ఉండగా നീ എനിക്ക് വിശാലത വരുത്തി. నీవు నాకు విశాలత కలుగజేశావు. ഇതുപോലെ 10 പ്രസംഗം ഇതിൽ നിന്ന് പ്രസംഗിക്കാനുണ്ട്. ఇటువంటి 10 ప్రసంగాలు ఇందులో నుంచి చేయొచ్చు. പക്ഷെ ഇന്ന് പകൽ ഇവിടെ ഇത്ര മതി. కానీ పగటి వేళలో ఇక్కడ ఇంత చాలు. നിങ്ങൾക്ക് ഇത് ദഹിക്കുമെന്ന് എനിക്ക് തോന്നുന്നില്ല. ఇంకా మీరు డైజెస్ట్ చేసుకుంటారో లేదో నాకు అర్థం ഒരു కావట్లేదు. കാര്യം നിനക്കറിയാമോ? కానీ ఒక మాట నువ్వు తెలుసుకుందావా? ദൈവത്തിന്റെ വലിപ്പം കണ്ടിട്ടില്ല. నీ దేవుని యొక్క గొప్పదనం నువ్వు నేటి వరకు చూసి ఉండలేదు. ഞാൻ ഇന്ന് പകൽ പ്രവചിക്കുകയാണ്. ఈ పగటి వేళలో నువ్వు ప్రవచనం ఎత్తుతున్నావు. 2026 2026 മാർച്ച് കഴിയുന്നതിന് മുമ്പിട്ട് మార్చి నెల దాటక ముందే അടയാളം വരാൻ പോവുക. ఈ సూచనలు ప్రభు చూపించబోతున్నారు. വിശാലമാകാൻ പോവുക. നിന്റെ എല്ലാ ഡെപ്തുകളും മാറാൻ പോവുക. ప్రతి విధమైన సమస్యలను తీసివేయబోతున్నారు. ప్రార్థించండి, ప్రార్థించండి, ప్రార్థించండి. ദൈവം നിന്റെ വലിപ്പത്തിൽ വരത്തില്ല. దేవుడు నీ యొక్క స్థాయిలోనికి రాడు. ദൈവത്തിന്റെ വലിപ്പത്തിൽ നിന്റെ മേൽ ഇറങ്ങാൻ പോകുകയാണ്. ఆయన స్థాయిలో నీ మీదకి రాబోతున్నాడు. യേശുവിന്റെ നാമത്തിൽ యేసయ్య నామములో സഭ വിശാലമാകട്ടെ. సంఘము విశాలపరచబడును గాక. തലമുറ വിശാലമാകട്ടെ. సరిహద్దులు విశాలపరచబడును గాక. ശുശ്രൂഷ വിശാലമാകട്ടെ. పరిచర్య విశాలపరచబడును గాక. ഭവനം വിശാലമാകട്ടെ. ഭവനം വിശാലമാകട്ടെ. ఇల్లులు విశాలపరచబడును గాక. സമ്പത്ത് വിശാലമാകട്ടെ. సంపద విశాలపరచబడును గాక. ബാലൻസ് ഉണ്ടാകട്ടെ. బ్యాంకు బ్యాలెన్స్ కలుగును గాక. ഇത് പറയാനാ ദൈവം എന്നെ ഇന്ന് ഇവിടെ വിട്ടത്. ఈ మాట చెప్పడానికే దేవుడు నన్ను పగటి వేళ ఇక్కడికి పంపించి ఉన్నాను. 3 ദിവസമായിട്ട് గతించిన 3 రోజులుగా ഈ ദൂതൻ എന്നോട് ദൈവം സംസാരിക്കുകയാണ്. ఈ మాట దేవుడు నాతో మాట్లాడుతూ ఉన్నారు. ഞാൻ ഈ ദൂതൻ ആദ്യമായിട്ട് പ്രസംഗിക്കുകയാണ്. నేను ఫస్ట్ టైం ఈ యొక్క మాట మాట్లాడుతున్నాను. ബാക്കി വെളിപ്പാട് കിടപ്പുണ്ട്. ఇంకను దేవుని యొక్క ప్రత్యక్షత ఉన్నది. ഞാൻ അതിരുകളെ വിശാലമാക്കും. నేను సరిహద్దును విశాలపరుస్తాను. ഞാൻ പ്രാർത്ഥിക്കുകയാണ്, ప్రార్థిస్తున్నాను, ప్రార్థిస్తున్నాను. അറിയാത്ത ഒരു വഴി തുറന്നു വരട്ടെ. తెలియని ద్వారములు దేవుడు నీ ఎదుట తెరవబడును గాక. ഒരു കാരണവശാലും കഴിയത്തില്ലെന്ന് പറഞ്ഞ് കുരുക്കിയിട്ടിരിക്കുന്ന ഒന്നേലോട്ട് കുരുക്കിയിട്ടിരിക്കുന്ന ആ കുരുക്ക് ഇന്ന് പകലിവിടെ പൊട്ടട്ടെ. ఎప్పుడు కూడా కట్లు వియబడిన ముడి విప్పితే విడి ముడి అట్లా ముడి వేస్తూ ఎలా ఇది విప్పబడాలని అర్థం కాని స్థితిలో ఉన్న నీ యొక్క స్థితి ఈ రోజు ఆ ముడులన్నీ కూడా విప్పబడును గాక. యేసువిన నామములో యేసయ్య నామములో ప్రార్థించు యేసువిన నామములో యేసయ్య నామములో నీ తెక్కోటు పరకు నువ్వు దక్షిణానికి నువ్వు విశాలపరచబడతావు. నువ్వు ఉత్తరానికి నువ్వు విశాలపరచబడతావు. నీ కిഴക്കോട്ട് పరకు నువ్వు తూర్పుకు నువ్వు విశాలపరచబడతావు. నీ పടിഞ്ഞാറോട്ട് పరకు నువ్వు పడమటికి నువ్వు విశాలపరచబడతావు. 25 ఆశీర్వాదం പറയുന്നതിന് മുമ്പിട്ട് ఈ 2025 ఆశీర్వాదపు మాటలు మనం పలకడానికంటే ముందు ദൈവം നിന്നെ വിശാലമാക്കും. దేవుడు నిన్ను విశాలపరచి ఉంటాడు. ఆయన నిన్ను వర్ధిల్ల చేస్తాడు. కళ్ళు మూసుకుందాం, ప్రార్థన చేసుకుందాం. అంతని కళ్ళు మూసుకోనండి, కళ్ళు మూసుకొని ఉండండి. ప్రార్థించు. అంత నోరు తెరిచి ప్రార్థించండి, దేవునికి స్తుతి చెల్లించండి. నీ దైవത്തിന്റെ విశాలതയിലാണോ? నువ్వు దేవుని యొక్క విశాలతలో ఉన్నావా? There is no end. There is no end. అలాగైతే ఒక ముగింపు ఉండదు. നീ വളർന്നുകൊണ്ടേയിരിക്കും. నువ్వు ఎదుగుతూనే ఉంటావు. ప్రార్థించు. రాహుల ఖరాల్ మౌషియం ధనాదన ప్రార్థించండి. അതിരുകൾ വിശാലമാകട്ടെ. సరిహద్దులు విశాలపరచబడును గాక.
താങ്ക് യു ഹോളി സ്പിരിറ്റ്. పరిశుద్ధాత్ముడా నీకు వందనాలు. അതിരുകൾ വിശാലമാകട്ടെ. సరిహద్దులు విశాలపరచబడును గాక. റിബാല ശിഖൽ ഘടകസ്യംധന. జీసస్. നിന്റെ അതിരുകൾ വിശാലമാകട്ടെ. నీ యొక్క సరిహద్దులు విశాలపరచబడును గాక. നിന്നെ 20 രൂപയ്ക്ക് വിറ്റെങ്കിൽ 20 రూపాయలకు నేను అమ్మి వేసినట్లయితే നീ കോടികളുടെ അധികാരിയായി മാറും. నువ్వు కోట్ల కంటే కూడా మించిన ఒక విశాల దేవునికి ఇవ్వబోతున్నాడు. ഒരു സ്വപ്നം നിന്നെ ഒരു പ്രതിസന്ധിയിലോട്ട് വിട്ടെങ്കിൽ, ఒక కళ నిన్ను ఒక సమస్యలో పడేసినట్లయితే അടുത്ത സ്വപ്നം നിന്നെ തിരിച്ചു പിടിക്കും. ఇంకొక కళ ద్వారా ఆయన నిన్ను హెచ్చిస్తాడు. നിന്റെ സ്വപ്നത്തിന് ശേഷം നീ പ്രതിസന്ധിയിലേക്ക് പോയെങ്കിൽ, ఒకవేళ ఒక కళ కన్న తర్వాత నువ్వు ఒక సమస్యలో పడినట్లయితే ഒരു രാജാവിന്റെ സ്വപ്നത്താൽ ദൈവം നിന്നെ మടക്കി വരുത്തും. ఒక రాజునకు కళనిచ్చి దేవుడు నిన్ను మరలా తిరిగి తెప్పించబోతున్నాడు. നിന്നെ രാജകൊട്ടാരത്തിനകത്ത് ദൈവം കയറ്റി വെച്ചു. రాజమందిరములో ఆయన నిన్ను ఉంచాడు. జీసస్. హాదనే